నమస్తే, వెల్కమ్ టు మై ఛానల్ ప్రియాస్ వాయిస్. దయచేసి 3 సంవత్సరాలలోపు ఉన్న చిన్నారులకు సిరప్లు ఎట్టి పరిస్థితుల్లో పెట్టకూడదు. మీరు ఆసుపత్రికి వెళ్ళిన తర్వాత 3 రోజులైనా దగ్గు తగ్గకపోతే వైద్యులను ఇబ్బంది పెట్టి సిరప్ రాయించకండి. సమీప మెడికల్ షాప్కు వెళ్ళి ప్రాణాల మీదకు తెచ్చుకోకండి అంటూ సిరప్ల వల్ల ఇబ్బందులు, ప్రయోజనాలు వైద్య నిపుణులు వివరించారు. అయితే ఇటీవలే ఇతర రాష్ట్రంలో జరిగిన ఘటన దృష్టిలో ఉంచుకొని ప్రజలు ఎలా ఉండాలి, చిన్నారుల పట్ల ముఖ్యంగా కాఫ్ సిరప్ పట్ల ఎలాంటి జాగ్రత్త వహించాలి, ఇలాంటి పలు విషయాలను వివరించారు. చిన్న పిల్లల్లో సహజంగా దగ్గు అనేది ఎక్కువగా వస్తుందని, అయితే కాఫ్ సిరప్ వచ్చింది ఏదో జరిగింది అన్న భయంతో తల్లిదండ్రులు డాక్టర్ల వద్దకు వెళ్లడం, 3 రోజుల్లో తగ్గకపోతే డాక్టర్ను సైతం మార్చేయడం వంటివి చేస్తున్నారని, నిజానికి సాధారణంగా ఈ కాఫ్ సిరప్ వచ్చిన తర్వాత చిన్న పిల్లల్లో వారం రోజుల తర్వాత ఖచ్చితంగా తగ్గుదల అనేది ప్రారంభమవుతుందని, ఈ విషయానికి కంగారు పడాల్సిన అవసరం లేదని వైద్యులు పేర్కొన్నారు. ముఖ్యంగా చిన్నారుల విషయంలో జాగ్రత్తలు వహించాలని, సమీప మందుల దుకాణంలో డాక్టర్ అనుమతి లేకుండా మందులు, ముఖ్యంగా సిరప్లు వంటివి ఎట్టి పరిస్థితుల్లో ఉపయోగించకుండా ఉండాలి. అవే నేడు సమస్యలు తెచ్చిపెడుతున్నాయి. అయితే దగ్గు అధికంగా వచ్చి తగ్గకపోతే సిరప్ లాంటివి పక్కన పెట్టి అందుకు సంబంధించిన స్పెషలిస్టుకు మాత్రమే చూపించాలి. అలా కాకుండా సొంత నిర్ణయాలు తీసుకోవడం ద్వారా ఇబ్బందులు పడే అవకాశం ఉంది. మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేసుకొని కిందున్న బెల్ ఐకాన్ని నొక్కండి. థ్యాంక్ యూ.